พี่น้อง เริ่มขึ้นแล้วเทศกาลดนตรี Big Mountain Music Festival ครั้งที่ 15 จัดอยู่พุ้นเขาใหญ่พุ้นพี่น้องเอ๋ย เป็นเทศกาลดนตรีระดับโลกเด้ งานระดับโลกพี่น้อง จัด 2 มื้อ วันที่ 6 กับวันที่ 7 มีทั้งหมด 14 เวที ศิลปินมากกว่า 100 ชีวิตพี่น้องเอ๋ย ที่สำคัญมีหมอลำเฮาร่วมงานระดับโลกพร้อมพี่น้องเอ๋ย โอ้โห เป็นหน้าเป็นตาของหมอลำ ก่อนหน้านี้บ่เคยมีหมอลำเข้าร่วมเด้ นี่คณะระเบียบวาทะศิลป์นี่ไปเข้าร่วมเป็นคณะแรกพี่น้อง งานระดับโลกเนี่ย เขาจั่งเอิ้นว่าหมอลำระเบียบเป็นหมอลำมหาชน เพราะว่าได้ร่วมงานระดับโลกพี่น้องเอ๋ย ครั้งนี้เป็นครั้งที่ 4 แล้ว ปีที่ 4 แล้ว ที่ระเบียบได้ไปเนี่ยพี่น้อง เขาเจ้าจัดมาทั้งหมด 15 เทื่อแล้ว Big Mountain Music Festival ครั้งที่ 15 แล้วเนี่ย ระเบียบไป 4 ครั้งแล้ว ปีนี้ระเบียบก็ไปเป็นปีที่ 4 แล้วก็มีอีสานนครศิลป์ไปด้วย อันระเบียบ อีสานนครศิลป์เล่นเป็นวันที่ 6 ระเบียบเล่นวันที่ 7 แต่ต้องไปตั้งเวทีก่อน 1 วัน วันที่ 5 นี่อีสานนครศิลป์ไปตั้งเวที แล้วก็วันที่ 6 นี่อีสานนครศิลป์ทำการแสดง พี่น้องเอ๋ย อุ้ย อีสานนครศิลป์กันฮุ่งเฮียงเหลียงเหลี่ยมจังเด้อ บริหารงานโดยเฮียโนด โดยบริหารงานโดยแม่ใหญ่หัน บริหารงานโดยบอสโนด โอ้ เฮียโนดเฮียหน่อยเนาะ นี่ละพี่น้องเอ๋ย อุ้ย เพิ่นกันฮุ่งเฮียงเหลียงเหลี่ยม เพิ่นกันแสดงดีเด้ เป็นหมอลำระดับต้นๆ คือกันเด้ อีสานนครศิลป์น่ะนะ อู้ คันบ่ดีบ่ได้ไปเขาใหญ่เด้อ บ่เป็นธรรมดาเด้อ นี่นะพี่น้องเอ๋ย เล่นตั้งแต่ 4 โมงแลง นำแต่ 4 โมงแลง 4 โมงแลงของวันที่ 6 ทำการแสดงใช่ไหม ทีนี้ระเบียบก็มาเล่น มาตั้งเวทีวันที่ 6 ปะนี่ ระเบียบตั้งเวทีเสร็จก็มาเต้นหน้าฮ้านกับอีสานนครศิลป์เนาะ บรรดาหางเคียงเต้นเข้ากันโคกๆ พี่น้องเอ๋ย ซุมอีสานนครศิลป์ก็เล่นเทิงเวที รับหางเคียงระเบียบ ระเบียบก็เต้นทางล่าง โอ้ย ม่วนซื่นกันเป็นตาหน่าย ได้ไปแสดงพร้อม ได้เป็นเที่ยวพร้อม โอ้ย เขาเจ้าจะแม่นมีความสุข พุ้นน่ะ อีพ่อเอะน่ะแต่งตัวปานวัยรุ่น โอ้ บ่เฒ่าบ่แก่เนาะ พ่อเอะน่ะเนาะ โอ้ย ดูดีจัง รูปหล่อคือเก่าพี่น้อง เฮียหน่อยก็นั่งกินเนื้อย่างอยู่ โอ้ย จะแม่นมีความสุขเนาะ ได้ไปเที่ยวงานระดับโลกพร้อม อันเป็นดนตรีระดับโลกเนาะ Big Mountain Music Festival ครั้งที่ 15 ที่เขาใหญ่นะพี่น้องเอ๋ย เป็นงานระดับโลก ระดับโลกก็ยังว่า อุ้ย เป็นตาม่วนนำเขาเจ้า ได้เที่ยวพร้อม ได้แสดงพร้อม อุ้ย สุดยอดเด้อ หมอลำบ้านเฮานั่นน่ะ เข้าสู่งานระดับโลก โอ้ย ดีใจนำ ดีใจนำอีสานนครศิลป์พร้อม ดีใจนำระเบียบวาทะศิลป์พร้อม นำพาหมอลำเข้าสู่เวทีระดับโลก สุดยอดเลย สุดยอดเลย ชื่นชม ชื่นชม ให้พากันดังๆ พากันปังๆ เด้อ เป็นกำลังใจให้หมอลำอีสานบ้านเฮา เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ